সুন্নির আর অভাব আছে। আশুগঞ্জে এক বক্তা ওয়াজ করে, কয়, "আত উঠাইয়া কও রে।" কি কইতা? কয়, "তবলিগওয়ালা যে বেহেস্তো যায়, ই বেহেস্তো আমরা যাইতাম না, যাইতাম না।" ই তো কি জাত ব্যাপার? ইতা কয়, "যাইতাম না, যাইতাম না।" আল্লায় কয়, "বেক্কলের ঘরর বেক্কল অকল, মুরগের রান খাইয়া তোর আক্কল গেল হো। কোরআনো কি কথা, একজনে জান্নাত আরেকজনে দিব? যার যার জান্নাত জন্মের আগেই আল্লায় বানাই রাখছে। এ যার যার জান্নাতো যাইবা, যার যার আমলের খাতিরে, কেউর গুনা কেউরে পাইতো না। লা তাজিরু ওয়াজিরাতু বিজরা উখরা।" তোর আমল ঠিক কর, তোর আখলাক ঠিক কর, তোর চরিত্র ঠিক কর। খালি বউ পাইয়া সুন্দরী পাইয়া লাইছ, তুমার বউয়ে নি নমাজ পড়ে দেখো, পর্দা নি মানে, আওলাদ চাইরটা পাঁচটা পাইয়া সুন্দরের পাগল অইয়া গেছো, একটায়ও নমাজ পড়ে না। আর এখন যে একতালে চুল রাখে রে ভাই, দেখুন কাইট্টা, বাপ রে বাপ, ইয়া আল্লাহ, ইয়া আল্লাহ, চাইরো পাঁচটা কাইট্টা, কি ব্যাপারের মতন জীবনে এর ইখেত লাগাইছে তার লয়। দেখইন নি তা, আগে একলা দুইলা দেখতাম, কাজে মুসলমানের ফুয়াইন তাল ধরি লাইছে, এর কাছে বেচতে নি বিয়া বইবে তো আমি বুঝি না। ইটা কি জাত চুল রাখতাছে রে ভাই, মুসলমানের ফুয়া? এই মাথাটা গোল সুন্দর কইরা চুল উল রাখ, সুন্নতি না রাখলে জায়েজ তরিকায় রাখস নে। ওই যে পুলিশের মাথার চুল, আর্মির মাথার চুল, কত সুন্দর করে। আর ইটা দিয়ে এমন একটা তাল ধরছে, সাইডে দেখা মাইয়া রে ভাই, ইটা তাল্লার মধ্যে খাড়া করে রাখছে যেমন এর ইখেত। কি আলতটাতে ধরলো মুসলমানের ফুয়াইন্তে, খালি বিধর্মী, বিধর্মীর খাপ। ও ভাইয়েরা, আল্লায় কয়, "তুমরারে ছেলে দিলাম, মেয়ে দিলাম, ধন দিলাম, সম্পদ দিলাম, ছেলে যদি মানুষ হয়, আর ওইভাবে মাহফিলো আইয়া দোয়া করে, রাব্বির হামহুমা কামা রাব্বায়ানি সগীরা, এই ছেলে দিয়া দুনিয়াত উপকার, আখেরাত উপকার।" হ্যাঁ, বাপের জানাজা, ছেলে গেছে সুটকুট পিন্দা, নিয়তও পারে না, দোয়াও পারে না। এই জাত লোক আছে না? বেহেস্ত থাকি আইতাছে বিমানের মধ্যে এক অফিসার, মাটির চাক্কা একটা দেয় বিমানো, এই মুখো ঘষাইতাছে। আমি কই, "সাব, ইতা করইন কেরে?" কয়, "তৈমম করতাম আছলাম।" মানে যে উজু করলে দে তৈমম কুলি করা লাগে, ওখানে মাটি দেখে কেমনে কুলি করতো, এখন কি বিপদে দে পড়ছে বেটায় জানে। আমি কই, "সাব, কুলি করন লাগতো না, তৈমমের বদলা, উজুর বদলা অইলো কুলি লাগে না, নাকো দেওন লাগতো না, তৈমমের ফরজ তিনটা, মুখ ধোয়ন, হাত মোছা করা, মুখ মোছা করা, নিয়ত করা।" ও, ইটা তো জানি না, কিন্তু এমনে ভদ্রলোক শিক্ষিত। ও ভাই, বাপ মারা গেছে, জানাজার দোয়াটাও শিখছে না। দেখুন, কয়, "নিয়ত কইয়া দেও।" যে বেটা নিয়ত পারে না, দোয়া পারবো? আর এক দলে তো কয়, "দোয়া পারই না।" এক বেটা অজো গেছে আমার সাথে গিয়া, কয়, "বাপরে বাপ, হুজুর, মক্কা দিয়ে তুই ওহাবি গেছে, মদিনা গেছে গিয়া কয়, তো দি ওহাবি।" আইরে আল্লাহ। আমি কই, "কবরো যখন যাইবে গিয়া দেখবে মুনকির নিকির আরো বড় ওহাবি।" কয়, "কেমনে হুজুর?" আমি কই, "তোরটা কেমনে?" কয়, "আপনারটা কই না।" আমি কই, "মুনকির নিকির জিগাইবো, মান রাব্বুকা, তোমার রব কেডা, ওয়া মা দিনুকা, তোমার দিন ইসলাম কি আছিল?" এখন দিন ইসলাম জিন্দাবাদ কইলে কইতে ওহাবির পোস্টার ভাইরালা। তে তুই মুনকির নিকির তুই জিগাইবো, কইবে নি বলে কবর থাকি যাইমু গা। ইটা কোন তাল ধরলা? আর আল্লাহ তো জীবন ভর আর ওহাবি, ইন্নাকা আনতাল ওয়াহাব। হাজারে এই ফসাদ চার, এরা কি দোষ করছে? কয়, "হুজুর, এরা যে জানাজার দোয়া করে না।" আমি কই, "দোয়া তুই চিনস নি?" আল্লার নবী যেমনে কইছে, মক্কা মদিনায় কোরআন নাজিল অইছে, এমনে দোয়া করে। নবীজি কইছে, লাশের লাগি হাত বাইন্দা দোয়া করো, আল্লাহু আকবার কইরা হাত বাইন্দা দোয়া করো। ইটা তো আমরা দেশো নমাজ কই, নমাজ না, সালাতু আলাল মাইয়িত, মুর্দার লাগি দোয়া ওইটা। আরব দেশো ইটা কয় দোয়া করো হাত বাইন্দা, আল্লাহুম্মাগফিরলি, তোমার মাফ আগে তুমি চাও। আল্লাহ, লাশ সামনে লইয়া বলতাছি, মাবুদ, আমারে মাফ কইরা দেও। হাইয়িনা, আমরার জিন্দারারে মাফ করো। ওয়া মাইয়িতিনা, এই মুর্দারও মাফ কইরা দেও। ওয়া শাহিদিনা, যারা জানাজাত আইছে, এরারে মাফ করো। ওয়া গাইবিনা, যারা আইছে না, এরারে মাফ করো। ওয়া সাগিরিনা ওয়া কাবিরিনা, ছোটরও মাফ করো, বড়রও মাফ করো। ওয়া জাকারিনা উনসানা, আল্লাহ, আমরা পুরুষরা জানাজাত আইছি, মহিলারা আইতে পারছে না, মহিলা সহ মাফ কইরা দেও। আল্লাহুম্মা মান আহইয়াইতাহু মিন্না ফাআহইহি আলাল ইসলাম, যতদিন দুনিয়াত থাকি আমরারে ইসলামের উপরে রাখো। ওয়া মান তাওয়াফফাইতাহু মিন্না ফাতাওয়াফফাহু আলাল ঈমান, যেদিন দুনিয়াত তো বিদায় হইয়া যায় ঈমান অবস্থায় নিও। 40টা মানুষে যদি দোয়াটা করে, মুর্দারে মাফ কইরা দে। এমন মুসলমান অইছে রে ভাই, দোয়াও পারে না, খাইজার লাগি এক নম্বর। খালি কয় দোয়া করে না, আসলে দোয়া পারেই না। তে এই ছেলেরারে যদি দোয়া শিখাইয়া যান, এই ছেলে কাম অইবো।